అందరికీ నమస్కారం. ఒక చిన్ని కవిత. అంశం చిన్న చూపు. చిన్న చూపుతో చూసే కళ్ళకు చంద్రుడు కూడా మచ్చగానే కనిపిస్తాడు. చంద్రుడు కూడా మచ్చగానే కనిపిస్తాడు. విశాల హృదయంతో చూసే మనసుకు చీకటిలోనూ వెలుగు దర్శనమిస్తుంది. చిన్న చూపు విషంలా బంధాల వేర్లను నెమ్మదిగా కుళ్ళిస్తుంది. మంచితనాన్ని కొలవలేని తూకమై మనుషుల విలువను తగ్గిస్తుంది. పర్వతమంత వ్యక్తిత్వాన్ని కూడా రేణువంతగా చేసే స్వభావం అది. తనలోని లోపాలను మరచి ఎదుటివారి నీడలను లెక్కించే అలవాటు. కానీ చిన్నచూపు విసిరిన రాళ్లతోనే కొంతమంది విజయాల గోపురాలు కడతారు. చిన్నచూపు విసిరిన రాళ్లతోనే కొంతమంది విజయాల గోపురాలు కడతారు. తక్కువ చేసిన మాటలనే తమ ప్రయాణానికి మెట్లుగా మార్చుకుంటారు. అందుకే చూపు చిన్నదైనా పర్వాలేదు, చూపు చిన్నదైనా పర్వాలేదు, మనసు మాత్రం చిన్నదవ్వకూడదు. ఎందుకంటే మనిషి గొప్పతనం అతని స్థాయిలో కాదు, అతడు ఇతరులను చూసే దృష్టిలో ఉంటుంది. ఇంకా చిన్న చూపు అనేది ఒక ముసుగు, నిజాలను దాచే మబ్బుతెర. ఎదుటివారి ప్రతిభను చూసినా అది ఒప్పుకోలేని అహంకార గోడ. పువ్వు పరిమళం వెదజల్లినా ముళ్ళునే వెతికే చూపు అది. వెలుగుతో నిండిన దీపమున్నా నీడలనే లెక్కించే తత్వం అది. నదిలా ప్రవహించే గుణాన్ని చుక్కలో బంధించాలని చూస్తుంది. ఆకాశమంతా విశాలమైన మనసును అడుగులతో కొలవాలని ప్రయత్నిస్తుంది. చిన్నచూపు తాను ఎదుటివారిని తగ్గించిన ప్రతిసారి గెలిచానని అనుకుంటుంది. కానీ నిజానికి అది తన కుళ్ళు ఆలోచనల ఎత్తునే బయటపెడుతుంది. కాలం మాత్రం నిశ్శబ్దంగా చెబుతుంది, విత్తనం చిన్నదని తక్కువ చేయకు, విత్తనం చిన్నదని తక్కువ చేయకు. అదే ఒకరోజు మహావృక్షమై వేల మందికి నీడనిస్తుందని మరచిపోకు. కాబట్టి మన చూపు కళ్ళల్లో కాక మనసులో విశాలంగా ఉండాలి. ఎందుకంటే చిన్నచూపు మనిషిని తగ్గిస్తుంది. చిన్నచూపు మనిషిని తగ్గిస్తుంది. మంచి మనసు మాత్రం మనిషిని చిరకాలం నిలబెడుతుంది. ధన్యవాదములు.